一、飽。食飽夜來去散步好無？二、 插。關主插一蕊花。 三、知。後禮拜愛考試，你知無？頭擺攏恁，爽到毋知好轉。四、歡喜。你个等路損鬼，得鬼歡喜一下。五、柑哥。 你講鬼乖乖，𠊎食柑哥毋會食。真好啊，你無柑哥係無？ 六、騎得。恁久無來，你也騎得路無？七、驚。 鬼真驚蛇。 八、緊張。毋使恁緊張，緊張到舌打結。九、 愛。阿公頭愛食布內，愛食，愛跈，愛爽。10、牽。這擺旅行，你个爺哀牽得你去無？ 11、輕鬆。歸个頭路真輕鬆。12、快樂。快樂過日，度日攏真快樂。 13、無愛。𠊎討睡啊，無愛過接電話啊。 14、愛。真頓愛食飽，莫直直食點心。15、食。無人食，䀴毋食。16、想。你想清楚，正佮𠊎講。17、想討。𠊎討去市場，你有想討買麼个無？